야 이런 판단은 하네요 슈퍼 원더맨 네 우리 이영래설이 갖다 붙인 별명인데 네 정말 갖다 붙였거든요 근데 잘 어울립니다 입에 짝짝 붙는데 네 제가 아까 하고 싶었는데 참았거든요 하지 그랬어요 슈퍼 원더맨 네 나는 느낌이 들만한 원더의 맛이네요 야 이런 판단은 하네요 슈퍼 원더맨 네 우리 이영래설이 갖다 붙인 별명인데 네 정말 갖다 붙였거든요 근데 잘 어울립니다 입에 짝짝 붙는데 네 아 제가 아까 하고 싶었는데 참았거든요 하지 그랬어요 슈퍼 원더맨 맨 나는 느낌이 들만한 원더의 맛이네요 그떡 야 이런 판단은 하네요 슈퍼 원더맨 네 우리 이영래설이 갖다 붙인 별명인데 네 정말 갖다 붙였거든요 근데 잘 어울립니다 입에 짝짝 붙는데 네 아 제가 아까 하고 싶었는데 참았거든요 하지 그랬어요 슈퍼 원더맨 맨 나는 느낌이 들만한 원더의 맛이네요 그떡 야 이런 판단은 하네요 슈퍼 원더맨 맨 네 우리 이영래설이 갖다 붙인 별명인데 네 정말 갖다 붙였거든요 근데 잘 어울립니다 입에 짝짝 붙는데 네 아 제가 아까 하고 싶었는데 참았거든요 하지 그랬어요 슈퍼 원더맨 맨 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